హలో బడీస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్. లాస్ట్ వీడియోలో పిజ్జా అయితే చేశాను. దాంట్లో సైడ్స్ మనం బ్రెడ్ ముక్కల్ని కట్ చేసేస్తాం కదా, ఆ వాటిలతో అండ్ ఇంట్లో ఆలు ఉంటే వాటితో ఏదో కట్ చేద్దామని చెప్పి ఆలుని బాగా ఉడకబెట్టి ఆ బ్రెడ్ ముక్కల్ని బాగా గ్రైండ్ చేసి పౌడర్ చేసాను. అండ్ ఒక బౌల్ తీసుకొని 1 కప్ గోధుమ పిండి, 1/2 కప్ కార్న్ఫ్లోర్ అండ్ చిల్లీ పౌడర్, గరం మసాలా, సాల్ట్ వేసి బాగా మిక్స్ చేయాలి. చూడండి నేను ఎలా చూపిస్తున్నానో అలా బాగా మిక్స్ చేసుకుంటేనే బాగుంటుంది టేస్ట్ కూడా. ఆ తర్వాత కొద్దిగా కొత్తిమీర, కరివేపాకు లేదా పచ్చిమిర్చి, ఆనియన్స్ కూడా వేసి బాగా మిక్స్ చేసుకోవాలి. అండ్ డీప్ ఫ్రైకి కడాయి పెట్టుకొని ఆయిల్ వేసి బాగా హీట్ వచ్చేంత వరకు ఆ స్టవ్ మీద పెట్టుకొని నేను చూపించినట్టు చిన్న చిన్న బాల్స్ తీసుకొని ఆ బ్రెడ్లో బాగా డిప్ చేసి ఆయిల్లో అయితే వేసి ఫ్రై చేసుకోండి. అన్నీ అలా 1 by 1 వేస్ట్ చేసుకోండి. టేస్ట్ మాత్రం చాలా అంటే చాలా బాగుంది. ఈజీ అండ్ సింపుల్ రెసిపీస్. ఈవినింగ్ స్నాక్స్గా అయితే బాగా తినచ్చు. మీరు ఎవరికైనా నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.